ఈరోజు వచ్చేసి మీకు ఎల్జీ 284 లీటర్స్ రిఫ్రిజిరేటర్ నుంచి కంప్లీట్ డీటెయిల్స్ ఇస్తాను. ఇందులో వచ్చేసి మనకి 2 మోడల్స్ ఉన్నాయండి. ఒకటి హ్యాండిల్తో పాటు ఒకటి ఇన్బిల్ట్ హ్యాండిల్తో పాటు ఇది వచ్చేసి ఇన్వర్టర్ కంప్రెసర్ అండి. దానివల్ల మీకు స్టెబిలైజర్ అనేది అవసరం లేదు. ఇది మీకు బ్యాటరీ ఇన్వర్టర్ ఇంట్లో హోమ్ ఇన్వర్టర్ మీద కూడా రన్ అవుతుంది. ఇందులో స్మార్ట్ థింకింగ్ అని చెప్పేసి అని యాప్ ఉంది. దానివల్ల మీరు కస్టమర్ కేర్కి ఫోన్ చేసి ప్రాబ్లం ఇంట్లో ఉండి కూడా మీరు తెలుసుకొని అది సపోర్ట్ వాళ్ళని చేసుకోవచ్చు. ఇందులో కన్వర్టబుల్ రిఫ్రిజిరేటర్ అండి. ఈ రెండు కూడా ఇందులో ఏంటంటే మనకి బటన్ టైప్లో ఇచ్చారు ఈ మోడల్లో. ఇందులో ఏంటంటే మనకి ట్విస్ట్ టైప్లో ఇచ్చారు, కానీ రెండు కూడా సేమ్. ఈ రెండింటి కూడా కెపాసిటీ సేమ్, పవర్ కన్జంప్షన్ కూడా 253 లీటర్ యూనిట్స్ పర్ ఇయర్ అంటే సేమ్ అండి. స్పేస్ అదంతా కూడా సేమ్ ఉంటుంది. జస్ట్ ఏంటంటే మీకు ఇక్కడ ఈ ఐరన్తో వచ్చిన స్టాండ్ ఉంటుంది. ఇక్కడ మీకు స్టాండ్ లేకుండా ఓన్లీ గ్లాస్ దాంతో వస్తుంది. ఇది ఐస్ మేకింగ్ అండి. ఒకవేళ మీకు వీడియో నచ్చితే లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.